হেই গাইজ, আসসালামু আলাইকুম। এখন সবে কইবা যে আমি কফির কাপ আর ইতা দিয়া কিতা করি সুতা উতা লইয়া। তো আজকে আমি মানে একটু অন্যরকম একটা ভিডিও মেক করার চেষ্টা করছি। তো দেখি শেষ পর্যন্ত আমি করতে পারিনি। আজকে আব্বারে দিয়া আনাইছি কততা সরঞ্জামাদি, মোমবাতি, তারপরে ফানুস উড়াইতাম আর কি। তো ফানুস দেখি শেষ পর্যন্ত উড়াইতে পারিনি, অনেক মানে কষ্ট করলাম। তো আপনারা সবাই সম্পূর্ণ ভিডিও দেখউক্কা, দেখলে বুঝতা পারবা যে আমি কিতা আসলে ফানুস উড়াইতে পারছি কি পারছি না। তো আমি মেস জ্বালাইছি, আগুন ধরছে। দেখউক্কা, আমি ফার্স্টে সাকসেস অইরাম না, মানে ইটা উড়ানি কিন্তু অনেক কষ্ট। তো সম্পূর্ণ ভিডিও দেখলে বুঝতে পারবা। এখন আমি পাররাম না দেখি আমার ফুফুও আইছইন হেল্প করা, ছোট আইছইন হেল্প করা। তো দুইজন মিলিয়া কররাম, কিন্তু আবারও নিবি গেছে। মানে ইটা সুজাও করতে পাররাম না। ফার্স্টে বড় আনছিলাম মোমবাতি একটা, তারপরে ইটায় অইছে না। তারপরে ছোট একটা মোমবাতি আনছি, এখন ইটা বইতেও চায় না, আর বইলে আকাশে উড়তে চায় না গাইজ। এখন কিতা করতাম, আপনারা কমেন্ট করিয়া কউক্কা। কেউ ইলা কুনুদিন ফানুস উড়ানির চেষ্টা করছইন নি? আমি ফার্স্ট টাইম করছি, কিন্তু আমি দেখলাম যে ইটা অনেক কষ্ট, ইটা অনেক প্যারা। মানে এ দেখউক্কা, আমার ফুফুয়ে আবারও ট্রাই কররা, তাইন মোম গলাইয়া দিয়া চাইরা তারপরে ওটা বওয়ানির। কিন্তু ইটা বইতে চায় না, ইটা বইতে চায় না কেনে গাইজ? একটা মানুষ আছে না নি, ধরিলাউক্কা উফতা গার তেরা, এরারে যত মালিশ করো এরা সুজা অয় না। এই ধরনের অইগেছে যে আমার মোমবাতিটা, মানে এরে যত মানে সাবুদ করার চেষ্টা করাম, এ তো মানে সাবুদই অইতে চায় না। এর কিতা সমস্যা আল্লায় জানইন। দেখউক্কা, এ উবাইতেও চায় না, এ উবাইতেও চায় না। এর কি সমস্যা, কি একটা সমস্যা? ও দেখউক্কা, উতি রইছে। ইলা কিলা অইবো কউক্কা চাইন গাইজ? ইলা কিলা আমি ভিডিওটা মেক করমু? আমার তো আতো জ্বলি যার বুঝা যার, আতো খুব বেশি আগুনর জিও লাগের, তাপমাত্রা লাগের। সো আপনারা সম্পূর্ণ ভিডিও দেখউক্কা, দেখলে বুঝতা পারবা লাস্টে কিতা অইছে। তো লাস্টে আবারও আমরা ট্রাই করাম, মানে প্রায় 1.5-2 ঘন্টা আমরা ট্রাই করছি এটাকে আকাশে উড়ানোর, কিন্তু শেষ পর্যন্ত আমরা কি করলাম আপনারা দেখলে বুঝতা পারবা। দেখউক্কা, আগুন ধরি দিছে, শেষ আমার কফির কাপ শেষ আমার। আইজ আর ভিডিও বানানি আর অইছে না, আইজ আর আমি পারছি না। I am not success guys. এখন আপনারা কইবা কেউ কুনুদিন উড়াইছইন নি ফানুস? অতটুকু শেষ আমার ভিডিও। আমি কিন্তু সাকসেস অইতে পারছি না। ইটা কিন্তু সাকসেস অওয়া যায় না। হয়তো বা ইটার ভিতরে দি একটা সুতা দিয়া উপরে দি টানা অয়, নয়তো অন্য কুনু সিস্টেমে ইটারে উড়ানি অয়, বা ইটা এডিট করিয়া দেখানি অয় উড়ানি অইছে। আমার মনে অয় না ইটা যে বাস্তবে ইটা উড়বো, কি ইটার ওজন বেশি অইগেছে, ওজন লইয়া উড়তো পারছে না। আমি বুঝরাম না গাইজ, আমি তো সায়েন্সের স্টুডেন্ট না, আপনারা কমেন্ট করি কইন।